다 달랐어. 야, 친구야, 아빠 지금 몇 살로 그거 뽕이야? 그런 데가 좀 많겠네. 아니. 내가 두부전막 과자 나온 거 아니야? 하도 별에 먹게 다 나와가지고 그렇지? 또 뭐 물렸어 여기? 내가 잠깐 내려놓게.
그래도 여기 뭐 무는 벌레는 별로 없나? 쫄서 봐. 별로 없던데. 먹는다고? 아, 먹는다고? 흥 없어도 돼. 이거 바람 놓고 가자. 가자, 배 가져가자. 아오나, 아오니는 옷 갈아입고 오자.
여기 좋다. 자, 여기 끼고. 하기 어려우면 빼줄까? 아니야, 가운데 잡아, 가운데. 가운데 잡고 해봐. 아니야, 줄. 아원이 타. 아리도 타. 아온나 타. 맞아. 여기 하는 거 있을까 봐. 알아, 위로 가. 진짜 안 들려. 얘도 나간다고 하더라고. 아원이도? 물이 너무 차가우니까 애들이 안 놀라 그래. 시원하다. 아이 추워. 추워. 야, 그럼 너는 이게 근데 바람이 좀 빠졌다. 바람 더 먹고 올까? 이게 이렇게 물려. 아오나 나가자. 아랑이는 아예 추워서 안 들어간대. 얘도 지금 추워. 네, 그럼 가져겠습니다. 감사합니다. 네.
똥일 줄 알아봐. 와, 저 튜브도 괜찮다. 이거 먹다 이빨에 꼈어. 막 지가 이렇게 하더라고. 나중에 뺐어, 지가. 이렇게 해가지고 뺐어. 있어. 또 거기 없냐고. 이불 속에 숨어있겠지. 어디 갔냐? 아니, 밖에 놀러 갔나 보다. 완전 애들이 마시멜로 노래를 불러야지. 엄마 나 마시멜로 먹고 싶어. 줘봐. 뭐? 마시멜로. 아 내가 이거 구워도 못 먹었어. 아니, 마시멜로 어제 먹을 때는 정작 안 나오더니 오늘 하나 남은 거 마시멜로 먹으려고 하는데 마시멜로 하얀 거, 단 거 덩어리. 불에 불 붙여서 먹는 거. 뜨거워. 그거 하더니 불에 붙어가지고 타가지고 못 먹었대. 하나 남은 거. 이거 엄청 살아. 이거. 그리고 남친은 영혼이 되려 문을 닫았고 수지 사리범이 여기 들어올까봐 무기까지 줬어. 칼을 줬고 그게 다 그게 끝이야. 봐봐 영혼. 뭐야 문을 죽었어. 걔는 지가 하려고 그래요. 아래는 직접 해. 해주는 거 싫어해서 사랑하고 물지 마, 직접 해. 걔는 무슨 지가 웬만하면 다 하려고. 아, 이거 아오나 이거 지가 또 아오나 아직 안 익었어. 이렇게 이거 색깔이 이렇게 변해야 돼. 엄마 깃가루 쫓아. 집에 있어. 집에 있어. 봐봐. 거짓말. 여기 있네. 아오니 참 미안해. 찬박수. 그거 좋지. 너 아니면 뭐 하다 말고 벌떡 일어난 거 알아? 얼마나 놀랄지 알았지? 하다 말고 벌떡 일어난 거 몰라? 가다가 너가 일어났다.
맛있으니까 맛있어. 엄마 이 마시멜로가 먹으면 어제 먹은 그 마시멜로 똑같아. 그렇겠지. 뭐?
살짝 맞닿을 정도로만.